ระเยซูเตียวผ่านเมืองเยริโค มีป้อจายคนนึ่งจื้อศักเคียส เป๋นหัวหน้าคนเก็บภาษี กับเป๋นคนร่ำรวย ศักเคียสใค่หันพระเยซู เลยฮี้ผ่อว่าเป๋นคนใด แต่ผ่อบ่หันย้อนมีคนนัก ซ้ำเขาก็เป๋นคนปอก เขาจึงล่นไปตังหน้า ขึ้นเก๊าบ่าเดื่อตี้อยู่ฮิมตาง เปื้อจะผ่อหันพระเยซู ย้อนว่าพระองค์จะก๋ายไปตังหั้น เมื่อพระเยซูมาแผว ก็แหงนผ่อศักเคียส แล้วอู้ว่า ศักเคียสเหย ขะใจ๋ลงมาเวยๆ วันนี้เฮาจะยั้งตี้บ้านของต้าน เขาก็ฟั่งลงมาแล้วต้อนฮับพระองค์ด้วยความจื้นจมยินดี คนตังหลายหันจาอั้น ก็ปากั๋นจ่มว่า พระเยซูไปยั้งอยู่กับคนบาป ต๋อนอยู่ในบ้าน ศักเคียสลุกขึ้นอู้กับพระเยซูว่า องค์พระผู้เป๋นเจ้า บ่าเดี่ยวนี้ทรัพย์สิ่งของของข้าพเจ้า ข้าพเจ้าจะแบ่งหื้อคนตุ๊กเกิ่งนึ่ง ตี้ได้โก๋งอะหยังของใผมา ข้าพเจ้าจะใซ้คืนหื้อเขาสี่เต้า พระเยซูบอกเขาว่า วันนี้คนในเฮือนนี้ได้ฮับความรอดป๊นบาปโต้ษแล้ว ย้อนคนนี้เป๋นเจื๊อสายของอับราฮัมตวย ย้อนว่าบุตรมนุษย์มาเปื้อจะเซาะหา แล้วจ้วยคนตี้หลงหายหื้อรอดป๊นบาปโต้ษ